ริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชน ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ ผู้หื้อกำเนิด คุณของครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีตี้ท่านตังหลายได้บำเพ็ญมา ฮัลโหล ครับ ถ่ายทอด ก่ำลังถ่ายทอด ครับ คุณงามความดีตี้ท่านตังหลายได้กระทำบำเพ็ญมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น จงได้มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ปี้ป้าน้าอา ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ศรัทธานาบุญตังหลายทุกท่านตี้ฟังเวลานี้ ขอหื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกคนตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนพระสงฆ์พระเจ้าครูบาอาจ๋ารย์ป้อหนานป้อน้อย ได้พร้อมใจ๋กั๋นไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว และก๋านงาน เดินต้าเดินตาง ขับรถขับลาต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะ ยุคานิ อัฏฐะ ปุ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในสุด มาเถิงบนรถยนต์ มาเถิงกู้ตี้กู้ตาง มาเถิงปุ้น คนก่ำลังไปเซาะเห็ดปุ้น เพราะว่าติ้ววิทยุไปตวย มาเถิงกู้ตี้กู้ตาง อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคล มาเถิงบ้านเถิงจองแล้ว จะได้นำเอาน้ำธรรมกำสอน มาฝากมาฝัง มายื่นมาปั๋นหื้อปี้น้องข้องหิง ได้จ้วยกั๋นนำไปประพฤติปฏิบัติ จะได้เป๋นชาวพุทธตี้ดี จะได้คนดีไว้ในประเทศ ไว้ในตำบล ไว้ในอำเภอ ไว้ในจังหวัด เพราะว่าบ่สร้างความเดือดร้อนหื้อใผ วันนี้จะได้นำเอากำบ่าเก่า มาเสนอหื้อต้านตังหลายฟังด้วยกำว่า กิ๋นแล้วลืมอยาก กิ๋นแล้วลืมอยาก ความหมายข้อนี้หมายความว่าจาใด ขอเมตต๋าเวลาสักหน้อยนึ่ง จักได้นำเอามาบรรยายหื้อต้านตังหลายฟัง เมื่อใค่อยากนี้เจื้อใดบ่เตื้อ แป๋งหน้าน้อยต๋าน้อย พอกิ๋นอิ่มแล้ว ลืมไปเหียหมด บ่ฮู้จักบุญจักคุณของข้าวของป๋าของคนเอาหื้อ อันนี้โบราณเปิ้นว่ากิ๋นแล้วลืมอยาก ใหญ่เพราะป้อเพราะแม่ ได้ฮู้ได้หลวกเพราะป้อเพราะแม่ เพราะคนอื่นจ้วยเหลือ ได้ฮู้ได้หลวก ได้เป๋นพระสงฆ์พระเจ้า ได้เป๋นครูบาอาจ๋ารย์ จ๋นได้ลูกได้ผัว ได้ลูกได้เมีย ลืมคนตี้เอายื่นเอาปั๋นหื้อ คนชนิดนี้เปิ้นว่าเป๋นคนกิ๋นแล้วลืมอยาก ลืมบุญคุณของทุกสิ่งทุกอย่าง แม้กระทั่งตี้นั่งตี้นอนของตั๋วเอง ตี้เฮาได้ใหญ่หน้ากล้าบานขึ้นมา ก๋านเลี้ยงคนนี่บ่ใจ้ว่าเลี้ยงง่ายๆ ต้องผ่อต้องกอยบ่หื้อคลาดสายต๋า ถ้าบ่อั้นก็จะตกคันไดต๋าย ตกน้ำต๋าย เป๋นคนพิกลพิการ เอามือไปหยุบไฟพ่อง เอาตั๋วไปเกือกกิ้งกับของสกปรกพ่อง สารพัดอย่าง ปอใหญ่หน้ากล้าบานขึ้นมาแล้วลืมหมด บ่ฮู้จักคุณ อันนี้เปิ้นฮ้องว่ากิ๋นแล้วลืมอยาก ได้ฮับอุปการะผ่อกอยจากเปิ้น จากครูบาอาจ๋ารย์ จากป้อจากแม่ จากป้ออุ๊ยแม่อุ๊ยตี้เปิ้นเอาไปเลี้ยง ตี้เปิ้นว่าใหญ่มาเป๋นแฮ้งเป๋นก๋า บินไปยับยับยับ บ่นึกเถิงตี้เก่าตี้เดิมแล้ว เอาตังหน้าเป๋นไฟ เอาตังหลังเป๋นหย่อมหญ้า เอาตังหน้าเป๋นหอเป๋นเฮือน เรียกว่ากิ๋นแล้วลืมอยาก ใผได้สตางค์เปิ้น หมดตี๋นหมดมือ จะถูกฟ้องถูกร้อง ถูกสะปะสะปืน แป๋งหน้าน้อยต๋าน้อยไปยืมของเปิ้น เจื้อใดบ่เตื้อ พอได้ของเปิ้นไปจ่ายแล้ว หายแซ็บ ตึงคนตึงเงิน อันนี้ก็ฮ้องว่ากิ๋นแล้วลืมอยาก นำมาเสนอเปื้อจะหื้อเฮานั้น บ่ได้จื้อว่าเป๋นคนกิ๋นแล้วลืมอยาก ถ้วยจ๊อนขนมาขนมาเอาใส่แก๋ง พอกิ๋นอิ่มแล้ว ละไว้บ่ผ่อบ่กวาย บ่ล้าง บ่เช็ด บ่ถู บ่เอาไว้ตี้เก่า ลืมตั๋วเก่า ลืมฮางตั๋วเก่า อันนี้นำมาเสนอ เปื้อหื้อปี้น้องตังหลาย ได้นำไปพินิจพิจารณา เฮาเป๋นคนจาอี้ก่อ ถ้าเป๋นคนจาอี้ หื้อกลับตั๋วกลับใจ๋ทำไม ยังบ่สายเกินไปเตื้อ ตี้จะมาตอบแทนบุญคุณของเปิ้น เมื่อเฮาใค่อยาก เมื่อเฮาใค่ได้ ผ้าผ่อนต้อนสบาย ใจ๊เปิ้นแล้วบ่ซักบ่ถู ขว้างเหี้ยหายยายหยาด บ้านจองของตี้บ่เผี้ยวบ่ผัด อยู่ของเปิ้นแล้วบ่เผี้ยวบ่ผัดหื้อเปิ้น จะเป๋นบ้านตั๋วก็ต๋าม ถ้าเฮาบ่มีตี้อยู่ตี้นอน เฮาก็เดือดร้อน ได้อยู่ได้นอนตึงวันตึงวันก็เพราะเปิ้น ควรจะซักจะตากหื้อเปิ้น หื้อได้สบาย หมู่นี้เป๋นกำสอนเข้าในทิศทางของพระพุทธศาสนาหมด ได้นำเอากำว่ากิ๋นแล้วลืมอยากมาฝากฝังปี้น้องตังหลาย วันนี้จะได้เอาจริยธรรมหรือธรรมะ เกี่ยวกับสุภาพสตรี ตี้เป๋นสาวเป๋นแส้ เป๋นแม่บ้าน เป๋นแม่หอแม่เฮือน แม่ฮ้างจ๊างม่าย เกี่ยวกับสุภาพสตรีโดยตรง จะเป๋นทหารก็ต๋าม ตำรวจก็ต๋าม เป๋นครูบาอาจ๋ารย์ก็ต๋าม เป๋นคนเจื้อใดก็ต๋าม ถ้าเป๋นแม่ญิงแล้ว ก่อนตี้นางวิสาขาจะไปอยู่กับสามี ธนัญชัยเศรษฐี ป้อของเปิ้น ได้สอนลูกเปิ้น โดยกำสอนตึงหมดกั๋นมี 10 ข้อด้วยกั๋น อันนี้จึงใค่ขอฝากขอฝัง ไว้หื้อป้อออกแม่ออก ปี้น้องศรัทธานาบุญตังหลายตวย บ่าเดี่ยวนี้มันบ่มีแล้ว ลูกจะไปอยู่กับป้อผัวแม่ผัว ป้อจายจะไปอยู่กับป้อเมียแม่เมีย บ่ได้สอนกั๋น เลยอยู่ตวยกั๋นบ่เมินเต้าใด กำสอนตึงหมดเลยโยนไปหื้อตุ๊เจ้าพระนายเปิ้นสอน ป้อแม่บ่ได้สอน เพราะเหตุใด เพราะว่าป้อของป้อแม่ของแม่ ก็บ่ได้สอนป้อแม่อย่างเดียวกั๋นเนี่ย ให้ไปอยู่ก็ไปอยู่ อันนี้ค้นออกมานำมาเสนอหื้อปี้น้องตังหลาย โดยกำตี้ว่า นางวิสาขานี่เป๋นตี้ฮักตี้แปงของป้อผัวแม่ผัว ป้อผัวถูกได้ไหว้นางวิสาขา เปิ้นเอามาเสนอหลายต๋นแล้ว วันนี้ตุ๊ลุงจะเอาโอกาสธรรมะมาเสนอปี้น้องตังหลาย ตี้ธนัญชัยเศรษฐีสอนลูกเปิ้นว่าจาใด ข้อนึ่งเปิ้นว่า ไฟในอย่าไปนำออก เปิ้นว่าอย่างอี้ อย่านำโต้ษในบ้านออกไปเผยแพร่นอกบ้าน สมมุติว่าป้อจายไปอยู่กับเมีย แม่ญิงไปอยู่กับผัว เรื่องบ่ดีบ่ดักภายในบ้าน อย่าไปนำออกไปอู้หื้อเปิ้น อันนี้เป๋นกฎตี้ห้ามเด็ดขาด ถ้าว่าคนใดเป๋นคนดี บ่ว่าจะเป๋นแม่ญิง บ่ว่าจะเป๋นป้อจาย พร้อมกั๋นเนี่ย อันนี้เปิ้นว่าเป๋นคนบ่ดีคบยาก คนใดคนฮู้ตังหลายได้ยินคนคนนี้แล้ว เปิ้นบ่ใค่คบละ ขนาดป้อเมียแม่เมียยังเล่า ป้อผัวแม่ผัวอยู่ในบ้านก็นำออกไปเล่าต๋ามบ้านต๋ามจอง บ่าเดี่ยวนี้มันมีกู้บ้านนะ มีกู้บ้านกู้ต๋ำบลกู้อำเภอ เล่าขวัญป้อผัวแม่ผัว เล่าขวัญป้อเมียแม่เมีย ไปเผียวปู๊นน่ะ ไปเผียวคนเฒ่าป้ออุ๊ยแม่อุ๊ยปู๊นน่ะ เสร็จ บ่มีหยังไปเล่า เปิ้นว่าอันนี้มันเป๋นไฟ ไฟนี่คืออะหยัง ก็ฮู้กั๋นทั่วๆ ไปว่ามันเป๋นของฮ้อน มันบ่ใจ้ของเย็น เป๋นไส้ศึก เป๋นคนบ่อนทำลายบ้านทำลายเมือง อย่างตี้เฮาได้ฮู้เรื่องประวัติต่างๆ ตี้เปิ้นเขียนไว้ก็ดี เล่าไว้ก็ดี เป๋นไส้ศึก เอาความบกพร่องของในบ้านในเมือง ออกไปหื้อบ้านอื่นเมืองอื่นฟัง เปิ้นก็เลยเอาความบกพร่องนั้นน่ะ มาพิจารณาหาทางแล้วมาบุก มาทำลาย มาลบกั๋น ในตี้สุดเปิ้นยึดไปเป๋นทาสของเปิ้น เป๋นขี้ข้าของเมืองอื่น เพราะคนในประเทศผิดกั๋นเถียงกั๋น แล้วมีคนในนะนำเอากำผิดกั๋นเถียงกั๋นนั้นไปเล่า ไส้ศึก เป๋นชนวน เป๋นสายนวล เป๋นหลอดยัดบอกไฟ ปาหื้อไฟในนำออกไป เยียะหื้อเดือดร้อน อย่างกับตี้เฮาฮู้กั๋นทั่วๆ ไป สายในมันเป๋นจาอี้ เพราะฉะนั้นในฐานะตี้เฮาไปอยู่กับเปิ้น จะเป๋นผัวก็ต๋าม เป๋นเมียก็ต๋าม กำอันใดตี้มันบ่ดีบ่ดักภายในบ้าน ห้ามนำเอาไปอู้หื้อคนอื่นฟัง นึ่ง เฮาก็จะต้องเสียคน เปิ้นจะว่าหมอนี้บ่ดี เอากำภายในบ้าน กำของป้อผัวแม่ผัว กำของป้อเมียแม่เมียมาเล่า ลองไปเจอใส่ปี้ใส่น้องเปิ้น เปิ้นได้ยินเขาใส่ บางเตื้อเฮาบ่ฮู้ว่าใผเป๋นปี้น้องตังป้อเมีย แม่เมีย ป้อผัว แม่ผัว ไปเจอใส่อย่างอั้นแล้วก็เม็ด เพราะว่าเฮาเอากำบ่ดีบ่ดักออกไปหื้อคนอื่นฮู้ เป๋นหนี้ใผเต้าใด ใจ๊แล้วก็บ่ใจ๊ยังเต้าใด นำไปกระจายหื้อปะตกปะเตี้ยง ของอย่างอี้มันเป๋นของบ่ดี เปิ้นบ่หื้อฮู้ เปิ้นบ่หื้อหัน ไฟในนำเอาออกไป เมื่อตะวานี้ ไปโรงพยาบาล ในระหว่างผู้ป่วยตวยกั๋น อู้กั๋น เรื่องไฟในเนี่ย นำออกไป ใผอยากกิ๋นข้าว ไปซื้อห่อนึ่ง ถามเปิ้นว่าห่อนึ่งหยัง ห่อนึ่งป๋า ห่อบ่เละบ่เล่น จะกิ๋นข้าวมาเตพ่อง มีกะโหล่งหัวป๋าอยู่สองอัน หัวเดียวแล้วก็กกสองเงี้ยง หมู่นั้นก็มีก้าข้าวคั่ว ตังปื๊นก็ใส่ใบบ่าแปบ ใส่ใบบ่าต๋าเสือ อันเนี้ย เฮาฮ้องกั๋นว่า แถมน้อยนึ่ง คนบ่ใค่ซื้อห่อนึ่งละ เฮาบ่ได้หัน ห่อบ่าไข่ภายในตึงหมู่ เอามาเล่ามายายกั๋น เพราะว่าไฟในนำออก เรื่องใดตี้มันบ่ดีบ่ดัก จะเป๋นในสำนักงานตี้เฮาทำงานก็ดี จะเป๋นรถก็ดี รถเสีย เอาไปอู้คนอื่น เวลาจะขายนั้น คนตี้ได้ยินอู้นั้นไล่บอกหื้อเปิ้นหมด รถคันนี้เสียตี้หั้นตี้นี่ มันเป๋นพิษเป๋นภัยกับตั๋วเอง ในบ้านในจองก็เช่นเดียวกั๋น เพื่อความสามัคคีของหมู่ของคณะ บ่ว่าคนคนนั้นจะเป๋นแม่ญิงป้อจาย อย่าไปนำโต้ษในบ้านออกเผยแพร่ หื้อจาวบ้านจาวเมืองเปิ้นฟัง มันเป๋นจุดอ่อนจุดบอด ข้อนี้โดยเฉพาะอย่างยิ่ง ก็คือในครอบครัว คนเฒ่าคนแก่ ลูกเปิ้นจะไปอยู่กับบ้านป้อผัวแม่ผัว กับบ้านป้อเมียแม่เมีย เปิ้นจะสอนลูกเสียก่อน บ่ว่าลูกป้อจาย ว่าลูกแม่ญิง เปิ้นจะสอนจาอี้ อันนี้นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง มันเป๋นของบ่ดี แล้วก็เปิ้นจะว่าเฮาเป๋นคนบ่ดีตวย ของตี้ใดมันเดือดร้อน อย่าไปเอาไปอู้ไปจ๋า อย่าเอาไปว่า แก่แคว่นบ่ดี ในบ้านในจอง เมินเข้าเมินเข้า ลูกบ้านลูกจอง บ่ใค่เคารพนับถือกำนันผู้ใหญ่บ้านแล้ว เพราะมีคนเอาเรื่องไปอู้เปิ้น ฟ้าจึงจะลงโทษมันคนเดียวใผคนเดียวมัน อันเนี้ยตี้ใผๆ ก็บอกว่า ตุ๊ลุงเตศน์ ตุ๊ลุงออกวิทยุนี่มันม่วน มันเข้าใจ๋ เข้าใจ๋ง่าย ของบ่ดีบ่ดัก แล้วเอาไปอู้หื้อคนอื่น ทางตี้ดีแล้วเนี่ยจะใด ต้องมีทางแก้ไข เอาก้าของดีๆ ไปอู้เปิ้น แล้วเปิ้นจะเคารพ เปิ้นจะศรัทธา เปิ้นจะเลื่อมใส ในครอบครัวของเฮา ของบ่ดีจะไปอู้ มันเป๋นไฟ ตุ๊ลุงขอบคุณกับแม่ออก ป้อออกหลายคน ตี้ว่าวัดนี้ก็มีงานเน่อ จะสรงน้ำพระธาตุเน่อ จะสร้างนั้นสร้างนี้เน่อ ขอหื้อตุ๊ลุงประกาศจ้วยพ่องลอ อันเนี้ยคือเอาก้าของดีๆ ออก จ้วยจาวบ้านจาวจอง เปิ้นประกาศหื้อก็เป๋นก๋านดีแล้ว นำเอาของดีออก ถ้าบ่อั้นมันจะหม่นหมองหม่นเล้าเศร้าหมองไปอยู่เรื่อยๆ ดังตี้เฮาจะหันกั๋นเวลาเนี้ย ต่างคนต่างเผยไตกั๋น ฝ่ายนึ่งก็ว่าบ่ดี ฝ่ายนึ่งก็ว่าบ่ดี ฝ่ายไหนก็บ่ดีสักอย่าง แต่ละคนก็บ่ดี ปี้น้องศิษย์สาวจาวบ้านก็เลยบ่เคารพบ่ศรัทธา หันว่าคนบริหารงานประเทศชาติบ่มีความสำคัญหยังสักอย่าง เพราะนำเอาข่าวตี้บ่ดีบ่ดีออก แต่ก่อนนี้เปิ้นบ่มีวิทยุ บ่มีหนังสือพิมพ์ บ่มีทีวีอย่างบ่าเดี่ยว ข่าวตึกไหนตึกหั้น มีก๋ำลังใจ๋อยู่อย่างสันติภาพ อยู่อย่างมีความสงบ บ่าเดี่ยวเนี้ย สื่อมวลชนต่างๆ นำเอาไฟในออก ก็เฮียนแบบกั๋นบ่เบอะบ่เบอ เปิ้นฆ่าฟันบั่นแตงกั๋นตี้ไหน นำเอาเรื่องข่าวบ่ดีมาบอกหื้อจาวบ้าน ละอ่อนตั้งก๊กตั้งแก๊งกั๋น แต่ก่อนมันมีหนังสือพิมพ์ บ่ได้เฮียนแบบ บ่มีหนัง บ่มีข่าวเจื้อบ่าเดี่ยว บ่าเดี่ยวเนี้ย นำเอาไฟในออกไป ละอ่อนก็เลยเป๋นคนฮ้ายคนขาด คนบ่ดีบ่ดักไป หลายรสหลายเรื่องหลายราว ขอฝากหื้อป้อก็ดีแม่ก็ดี ตี้มีลูกบ่าวลูกสาว ถ้าเขาจะไปอยู่กับป้อผัวแม่ผัว ป้อเมียแม่เมีย หื้อปากั๋นสอนเปิ้นเหียก่อน สอนลูกเหียก่อน จะไปก๋ำหางเจื้อกจนกั๋น ก๋ำหางเจื้อกจนกั๋นนี่หมายความว่า ควายสองตั๋วจะจนกั๋น ควายก็กึ๊ดยากจะจนกั๋น เจ้าของมันส่ายหางเจื้อกหื้อจนกั๋น เจ้าของมันบ่เจ็บ แต่ว่าควายปู๊นมันเจ็บ หญ้าตี้เกยกิ๋นก็แหลวแล่แหลวแล่ ภัยมหันต์อันตราย คนโบราณเปิ้นว่าเป๋นแนวตี้ห้า นำเอาข่าวความบกพร่อง ปมด้อยออกไปวิจารณ์หื้อคนอื่น บ่ว่าใผคนนั้นจะเป๋นวัดก็ต๋าม นำเอาเรื่องเจ้าอาวาสไปเผยแพร่ตางตี้บ่ดีบ่ดัก นำเอาเรื่องภายในบ้านไปเล่าหื้อเปิ้น ในวัดในวา บางทีตุ๊ลุงก็โดนเขาอู้ ตุ๊เจ้าในวัดตั๋วเก่าเอามาเล่าหื้อฟัง อันนี้เป๋นข้อแรกเน่อ นำมาเสนอปี้น้องตังหลายหื้อได้ฟัง ภายในอย่าไปนำออก หื้อสอนลูกสอนเต้าเหียก่อน ถ้าจะได้วันข้อวันข้อเหียก้า เพราะเวลาและวารีไม่เคยมีจะคอยใคร เวลาก็คือเวลา วารีก็คือสายน้ำ มันบ่ถ้าใผสักคน บ่าเดี่ยวนี้ 6 โมงเกิ่งแล้ว เปิ้นโทรมาหาละ อะโหล 6 โมงเกิ่งแล้วเน่อ เกิ่งป๋ายไปละ ใผยังบ่ลุก ลุกเหียเน่อ วันนี้ได้นำเอามาเสนอข้อเดียวเหียก่อน ฮัลโหล ครับ ลุกครับ ลุกเน่อ ครับ ลุกแล้วเหรอ ลุกแล้วกา อ๋อ เอาตุ๊ลุงแล้วนะ ฮะ ลุกแล้วนั่ง โอ้ นั่งกะ ครับ ข้อต่อไปนะครับ ตุ๊ลุงบอก ฮะ ข้อต่อไปเราจะบ่บอกแล้ว เออ บ่บอกเตื้อเนาะ มันจะเสี้ยงไป ฮะ มันจะเสี้ยงไป 10 ข้อก่อน 10 ข้อก่อน เออ ข้อสองข้อสามไปเนี่ยนะ เออ จุกั๋นไว้หั้นก่อนก่ะ ถ้าได้ยินเนี่ย วันนี้วันพูกผมฟังละ จอบไว้เลยเหรอ จอบไว้ก่ะ เจี๊ยะ เจี๊ยะจอบไฟก่ะ ครับ วันนี้เพิ่งจะลงในวิหารก็เนี่ย โอ้ ลงก่ะ ศรัทธา ฮะ ลงว่าล่ะ เออ ศรัทธามาพ่องละ อันเดี๋ยวให้ฟังตุ๊ลุงก่อนเนาะ เออ อยู่ไก๋ก่อ บ่ไก๋ครับ อยู่วัดละปูนแม่ทาเลยครับผม โอ้ แม่ทานี่ก่ะ ครับผม ไปวัดก่อวันนี้ ไปครับผม วันศีลนะ ครับ เออ ไป ไปวัดนี่เหรอ เออ อยู่ใก้วัดนี่ก่ะ ครับ เออ กำเดียวไปตันอยู่เนาะ ครับ ตันครับ ตัน ตุ๊ลุงก็จะลงวิหารอยู่ลุง ครับ ครับ ศรัทธามาพ่องละ ครับผม ฟังตุ๊ลุง เออ ครับ เออ วันนี้วันศีลเน่อ ลุกเจ๊าๆ เน่อ ไปใส่บาตร ไปตานขันข้าว วันเดือน 11 ดับละ วันพูกก็เดือน 10 ดับ วันพูกก็จะ 11 ออกละ ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาครับ ไปตี้ปฏิญาณตนเป๋นอุบาสกอุบาสิกา ในลักษณะไปก่อนคนแรก ขอท่านผู้ฟังไปกราบหลวงปู่ครับ ครับ ใครประกาศตั๋วเป๋นอุบาสกและอุบาสิกาคนแรกในทางพระพุทธศาสนา วันนี้เน่อ ตี้ต้าแม่อินะ ตำบลป่าแดด อำเภอเมือง เปิ้นจะมีธรรมสัญจรในตำบลป่าแดด เปิ้นแจ้งหื้อตุ๊ลุงมาว่า ขอตุ๊ลุงประกาศหื้อกำ เปิ้นนิมนต์ตุ๊ลุงไปเตสน์ตวย ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ใผเป๋นคนแรก ป้อของพระยศเจ้า เจ้า เออ ป้อของพระยศ เจ้า อุบาสิกาเหรอ อุบาสิกา อุบาสิกานี่ก็อยู่เป๋นแม่เปิ้นนะเจ้า เออ เนาะ เจ้า เจ้า บ่แน่ใจ๋เหมือนกั๋นเนาะ เออ บ่แน่ใจ๋เนาะ เจ้า ถูกบ่ถูก บ่ถูกบ่เป๋นหยัง เจ้า บ่มีโต้ษ บ่มีหยังสักอย่าง เออ เออ ได้ฮับความฮู้เป๋นพิเศษเน่อ ป้อของพระยศประกาศตนเป๋นอุบาสกคนแรก อันแม่ญิงนี่จะแม่นบ่แม่นฮู้เน่อ ฮัลโหล ครับ ครับ ถามปัญหาครับ จื้ออำเภออย่างตี้เปิ้นเอาใส่ดอกไม้ธูปเตียนเข้าวัด อำเภออะหยังเปิ้นเอาใส่ดอกไม้ธูปเตียนเข้าวัด อำเภออะหยัง โอ้ หรี่วิทยุกำก่ะ เปิ้นจ้างมาด่าตุ๊ลุงนะ บอกเขาหรี่วิทยุก่ะ มันดังแสบแก้วหูเปิ้น อ๋อ วันนี้เน่อ ตี้ต้าแม่อิ ต้าแม่อินี่มันเป๋นต้าเฮือ ต้าเฮือ เปิ้นจะฟังธรรมกั๋น อะโหล ฮะ เจ้า เจ้าปัญหาเจ้า เออ อำเภอหยังวะ เจ้า ฮะ อำเภอพาน เออ เนาะ เจ้า ใส่ดอกไม้ธูปเตียนไปวัดนะ อำเภอพาน จังหวัดเชียงฮาย โอ้ ถูกก็ก่ะ อำเภอพาน เออ วันนี้วันศีลเน่อ ตื่นเจ๊าๆ เน่อ ส่วยหน้าส่วยต๋า อาบน้ำอาบท่าดีๆ แต่งเนื้อแต่งตั๋ว ขันข้าวตอกดอกไม้ มันเปิ้นบ่หื้อละนะ ข้าวตอกดอกไม้นี่นะ เปิ้นว่าเป๋นก๋านตานบริสุทธิ์ วันหน้าตุ๊ลุงจะเล่าหื้อฟัง ทานนี่ก็จ๋ำเป๋น จะไปว่าไปเฮี้ยวัดเฮี้ยวา บ่เฮี้ยนะ มันเป๋นวัฒนธรรมประเพณีของเฮา กะเตื้อตุ๊เจ้าจะปั๋นปอนปั๋นยากบ่เต๊อะ มันบ่มีดอกอะ ได้น้อมนำมายังปุปปะบุปผาราชาดวงดอก ข้าวตอกดอกไม้ มันบ่มีดอกอะ เฮาก็เลยไปจ้างว่าอันใดอะ เปิ้นว่าอนุหมายมีนายนั้นนางนั้นเป๋นเก๊า พร้อมไว้ลูกเต้า ผ่อปันวงศา น้อมนำมา ตุปปะบุปผา มาลาดวงดอก ข้าวตอกดอกไม้ ไป ป๋นก้อนน้ำน้ำตาล เปิ้นว่าอั้น เอาไปเต๊อะ จะไปว่าเอาข้าวตอกดอกไม้ไปเฮี้ยวัดเฮี้ยวา คนตี้ว่านั้น มันเอาใจ๋มันว่านะ มันขี้คร้านเที่ยวเรื่องมัน ฮัลโหล ไหว้สาครับ ถามปัญหาครับ เอาดอกไม้ธูปเตียนไปในวัดนี่เป๋นธรรมปู๋จาหรือมิจฉาปู๋จา และมีความหมายอย่างไร ขอท่านฟังได้เทศน์ตอบเลยครับ ปางม่วงเปิ้นถามมาว่า ก๋านเอาดอกไม้ธูปเตียนไปวัดเป๋นอามิสปู๋จา มีความหมายเป๋นจาใด ใผได้ลองตอบมาลอ ใผยังบ่ลุก ลุกเต๊อะเน่อ โอ้ ได้ยินแม่ออกเปิ้นโทรศัพท์มา ไปเซาะเห็ด ก็เอาตุ๊ลุงไปตวย เอาวิทยุใส่ซ้าไปตวย ฟังไปตวย เซาะเห็ดตวย โอ้ อย่างมาก ภูมิอกภูมิใจ๋ ดีใจ๋เยียะใบ้เยียะบอด ล้าบ่าล้าก่ำลังเยียะก๋านอยู่ เข้าห้องน้ำ ปิ้วไปตวยก็มี ฮัลโหล ฮัลโหล เออ เจ้า อันนี้เปิ้นนะ อันหนองตองนะเจ้า อ๋อ เปิ้นหนองตองมั้งกะ เออ ลูกยายอินน่ะ เออ อันกะ วันนั้นอันญาติไปอันหนองตอง เขาอยากกิ๋นหยังเนาะ บ่อู้ตี้เนี่ย ว่าอู้บ่ อู้หลังไมค์ กิ๋นแม่ฟังเมื่อวันน่ะด้วย เออ แม่อินน่ะ อ้าว วันนี้ไปวัดแล้วกะ วันนี้เอาเจ้าไปวัดเจ้า เออ บ่ไปด้วยกะ ไปแล้วเจ้า เออ อันหนูว่าแล้วมาโทรหาเจ้าของไหมวะ เออ เจ้าสบายดีแล้วเจ้า โอ้ สบายมากเลย สบายมาก ใครมาหัน ก็นอนรวมเนี่ย พวกเราก็เจอกันว่าเนาะ เออ วันตี้ 27 สิงหาเนาะ อ้าว วันนี้มันว่างนี่มันไม่ไปลำไยด้วย โอ้ เออ ตังปู๊นลำไยนักแต๊ อ้าว แป้งก็บ่เดียว มันถูกนั่นแหละตัว โอ้ ถูกไปเหียแล้ว มันถูกน่ะ เจ้า ถ้านี้ก็เราจะซื้อของไปฝากตัวเอา เจ้า ของตี้ว่าน่ะ อันนั้นมีซื้อแค่หมูแล้วกัน เดี๋ยวนะ เจ้า ยินดีเนอะ เจ้า สบาย สบายดีกู้คนบ่ อ้าว สบายดีเจ้า เออ เออ ตังเมืองป๊าวก็บ่ได้ยินเนอะ ว่างนี้นะ ป๊าวเลยโทรมาหา นะ บ่ได้โทรมา เออ เมืองป๊าว ตังป๊าวก็บ่โทรมาเฮ้ย เจ้า สันต้นม่วงก็บ่โทรมา เออ มีก๋าน เออ เดียวกั๋นน่ะ ถ้ามีก๋านนะ เจ้า เอามาตันเปิ้นน่ะเนาะ เจ้า เจ้า โชคดีเนอะ เจ้า เจ้า ใผก็ น้าตู้เจ้า เออ น้าตู้ น้าตู้ เจ้า เออ โชคดีเนอะ เจ้า เออ เอ้า ลูกหลานโทรมาหา โอ้ ม่วนใจ๋ ม่วนใจ๋แต๊ ม่วนใจ๋ว่า สบายอกสบายใจ๋ ฮัลโหล สวัสดีครับ ครับ ลุงครับ เออ ปัญหามัน ถ้าเราทำบุญบ้านใหม่อะ แล้วก็หม้อเงินหม้อทองนะ เอาไว้บ้านก็ว่าวัดนะครับ เออ ส่วนมากเขาอย่าไปวัดเว้ย เอาไว้บ้านก็มีประโยชน์หยัง บ่ใจ้ ใจ้หยัง อ๋อ แล้วถ้าเอาไว้บ้านมันก็ ฉันบอกว่าไว้บ้านมันเป๋นหยังครับ บ้านไว้ก็บ่เป๋นหยัง ถ้าเฮาใค่ไว้เป๋นสิริมงคลน่ะ อ๋อ ครับ เอาไว้ได้ บ่ได้ แล้วตุ๊ลุงนะ ผมก็ถาม แล้วมัน อัน ศาลพระภูมิเนี่ย ถ้าเอา สมมุติเอาหันหน้าไปตางเหนือ ถ้าเขาจะเอาศาลพระภูมิหันหน้าไปตางใดครับ ให้มันถูก อันเปิ้นหื้อเอามาตางบ้านเฮาน่ะ บ้านเฮาอยู่ตั๊ดใดก็เอาเบ่ง มันจะทับเอามาไว้บ้านเนี่ย จะได้หันกั๋นเนี่ย จะได้ใจ๋ใส่กั๋นน่ะ เออ ครับ ว่า ครับ ถ้าเปิ้นเบ่งกุนตูมาเอา มันบ่ได้หันกั๋นน่ะ นึกว่าเปิ้นอยาก อัน เปิ้นจะผ่อจะควายอยู่ข้างหน้าข้างต๋าอีก บ่ เปิ้นผ่อเฮาไปกะ เปิ้นฮักษาเฮาไปโลด อ๋อ ไอ้เจ็บเป๋นเย็นอุ่นอะหยัง เปิ้นจะได้หันน่ะ อ๋อ เอาก็เบ่งกุนตูมาเอา อย่างได้หันน่ะ อ๋อ ครับ เออ ส่วนมากเปิ้นจะเอาเข้ามาหาบ้านน่ะ อ๋อ ครับ ครับ นี่นะครับ ครับ ครับ โอ้ ดีแปลกว่ะ ศาลพระภูมินี่ส่วนมากเปิ้นจึงเอามา เอาหันมาตางหน้าบ้านเฮา ฮัลโหล เจ้า ไหว้สาเจ้า เออ ขอตอบปัญหาของตางม่วงอีกครั้งนึ่งเนาะ เออ ถามตะกี้ แต่ไม่แน่ใจว่าจะถูกหรือเปล่านะ ตาตลอด จะบอกว่า เอาไว้บูชาคุณพระพุทธธรรมพระสงฆ์นะเจ้า อามิสบูชาเนาะ เออ ถูกบ่ถูกบ่ว่านะ มันมีอยู่สามอย่าง คือดอกกับธูปกับเตียน เจ้า และธูปนี้เอาปู๋จาพระธรรม เจ้า แล้วก็เตียนเนี่ยปู๋จาพระพุทธเจ้า เจ้า ดอกไม้นี่หมายถึงพระสงฆ์ หลายๆ คู่ หลายๆ คน หลายบ้านหลายเมืองมาอยู่รวมกั๋น แล้วก็เมื่ออยู่ในขันแล้วมันงาม เจ้า เออ กลิ่นหอมตวย นั่นก็คือศีลธรรมเนาะ เจ้า เออ เจริญพรเน่อ แน่ ถูกเก้า ถูกกู้อย่างเก้า โอ้ ม่วนอกม่วนใจ๋กับปี้น้องตังหลาย ปากั๋นโทรมา ตะกี้นี้ขัดข้องตางเทคนิคหน้อยนึ่ง เพราะไมค์มันบ่ดี คนก็เลยโทรมาถามกั๋นวุ่นวุ่น ฮัลโหล สาเจ้า เออ ข้าเจ้าอยากจะถามว่า วันพระเขาเก็บดอกของวัดอะ เปิ้นสอนเก็บแบบใด อ๋อ เก็บดอกนะ อ๋อ บ่มีกำกาหา อุ้ย ว่าหยังก็ โอ้ย เอาว่ามาลอ ตุ๊ลุงบ่เกยได้ยินกำเตื้อ หยังละ ใจ๋ๆ เขาไปวัดตวยกั๋นหน่อย หยังเนี่ยนะ เออ กำมันมีกา เจ้า เอาว่าไปหากั๋นเน่อ เออ ใส่ใจ๋ เออ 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 ว่าก็ดีกา ก็บ่มีกำนะเจ้า เออ บ่มีกำลอ ตุ๊ลุงบ่เกยได้ยิน ได้ยินเจ้า ได้ยินแล้ว อุ้ย มันบอกว่า เออ เก็บดอกไม้วัดต้องขอให้กำเน่อ เออ เออ อั้นกา มันกั๋นไป เออ ก็ เออ ดีกา เนาะ เจ้า ดอกอยู่กับต้นเปิ้นเนาะ พอดีอะ ลูกเต้าจะไปวัดถ้ำอี เออ ถ้ำอีลูก ไก่นักแกเหมือนกั๋น โอ้ ไก่นักแกนะ ไก่เคยไปเหมือนกั๋นนะ แต่เมื่อคืนเนาะ เมื่อคืน ถ้ามีวัดเจดีย์วัดสิงห์นี่เขาเจ้าหื้อไปอะ เออ วันหน้าก่อนกั๋นเนาะ วันหน้า เจ้า ผมมาวัดเจดีย์นะเจ้า เจ้า พอวันตี้ 19 อ๋อ เดือนสิงหานะ เจ้า จะเตรียม 19 สิงหา จะเตรียมเนื้อเตรียมตัว เออ ต้านมหาพิษณุเปิ้นมานิมนต์วันนั้น ศีลหน้า ศีลหน้าก็บ่ได้ ฟอกเลือด อ๋อ ศีลในปุ้น เออ ปุ้นน่ะ ศีลในปุ้น ตกลงผ่าตัดวันไหนเจ้า วันตี้ 2 วันตี้ 2 บ่เปลี่ยนแปลงนะเจ้า บ่เปลี่ยนแปลง เจ้า อัน บ่รบกวนแล้ว เจ้า ว่าใค่หื้อใผฮู้นะ อัน มันกั๋วศรัทธาใจ๋อ่อน ถ้าแขนน้อยเดียวบ่ได้ ฮัลโหล เออ เออ หกขา สี่ต๋า สี่หู สองปาก ขาเดียว เดียวหกตี๋น คือหยังวะ เออ อันใดจะถามเปิ้นเน่อ วิทยุก็ดังตวย กำถามก็ยาวตวย หกต๋า แปดตี๋น แปดตี๋น สี่มือ หยังฮู้ เออ ใผจ๋ำได้ก็ตอบมาเน่อ อัน ถามปัญหาในวิทยุนี่ ถามสั้นๆ ก่ะ ไปถามยาว ใผไปจ๋ำได้ ฮัลโหล นมัสก๋านเจ้า พระครูเจ้า เจริญพร ดอนชัยป่าแดดนะเจ้า โอ้ ดอนชัยป่าแดด เจ้า เปิ้นไปตั้มอีกเนาะ เจ้า วันนึ่งจะได้ไปกราบตุ๊ลุง เนาะ ปะกั๋นปู้นเน่อ เจ้า อ้าว บ่เอา ปัญหานะเจ้า เออ ของคุณน้องพิสมัยอะเจ้า ตี้มาก่อนนะเจ้า เออ ตี้ว่าอย่างว่าสามปอ มันนี่ละเจ้า สามใบไม้น่ะ เจ้า เออ พอดีเจ้าได้ไปอ่านหนังสือของพระคุณเจ้าพระพุทธทาส พุทธทาส ผู้อะเจ้า เปิ้นว่าจาใด สามปอใบไม้นี่ก่ะ บ่แน่ใจ๋ว่ามันจะแม่นก่อ 70% นะเจ้า เจ้า อย่างก็ว่าทำบุญสามแบบอะเจ้า เออ อั้นก่ะ บุญสามแบบ ทำบุญ สามแบบ แบบตี้นึ่ง เสริมสร้างบารมีให้ตั๋วเองเนาะ เจ้า ความตระหนี่เนาะ ครับ ลดความตระหนี่ ถ้า ยกระดับจิตหื้อสูงขึ้น เออ ทำบุญกุศลหื้อสรรพสัตว์ในโลกนี้นะเจ้า เออ ทั้งหลายทั้งปวงเนาะ เออ แต่อันตี้สอง ปอใบไม้ตี้สองนะเจ้า เออ ทำบุญอย่าง ทำบุญเปื้ออยากดังอยากเด่นอย่างเงี้ยเจ้า เออ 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 เจ้า เออ ทำเปื้อหื้ออยากดังอยากเด่น ทำเหมือนกับ จะได้อะ เออ เออ ฮู้ละ ฮู้ละ อ ฮู้ละ เจ้า แล้วอย่างตี้สาม อย่างตี้สาม ทำบุญนี่แข่งกับคนอื่นเนี่ยเจ้า อันนี้ ทำได้เนี่ย อย่างตี้สองเนาะ เออ อย่างสมมุติว่ามีปัจจัย เออ จะฮอม ตั้งจิตอธิษฐานจะฮอม 100 เดียวเนาะ วันนี้ได้ยิน ว่าคุณเจ้าเปิ้นประกาศกา กรรมการเปิ้นประกาศกา 200-300 อะ เออ เองจะต้องมาซอบมายืมมา เออ เพื่อจะแข่งกับคนอื่นเนี่ยเจ้า เออ ถ้าจะเป๋นอย่างนั้นเนาะ อ่ะ มันแน่ใจ๋นะเจ้า เออ เจ้า เออ ยินดีนะ เจ้า กันเดี๋ยวจะโดน นมัสการเจ้า เออ กั๋วโดนประท้วงนะ กันเดี๋ยวขอประท้วงตุ๊ลุง ยุ่งกันละ บ่ใค่ไปประท้วงใผนะ เออ เป๋นจาวพุทธ เป๋นปี้เป๋นน้องกั๋นดีๆ ม่วนอกม่วนใจ๋ ได้อู้ได้จ๋ากั๋นอย่างอี้นะ มันมีความสุข บ่ว่าใผคนนั้นจะเป๋นใผก็ต๋ามเต๊อะ เป๋นพุทธบริษัทเดียวกั๋น ฮัลโหล ฮัลโหล โอ้ นี่เหมาะเฮ้ย บ่ดัง บ่ดี บ่ บ่ เออ ฮัลโหล ครับ ตุ๊ลุงครับ เออ ผมถามนะครับ เรื่องของปู๋จานะครับ ตอนนี้ได้บุญแน่บุญนะครับ โอ้ ของปู๋จานี่นะ ครับ ในธรรมมหาชาติเปิ้นว่าดีเนอะ พระมาลัยบอกว่าอย่างนี้นะ ถ้าใผใค่เกิดร่วมศาสนาพระอริยเมตไตร หื้อปากั๋นฟังธรรมมหาชาติ ถ้าใผเป๋นเจ้าภาพ ถ้าธรรมผูกนั้นจบแล้วก็ตี๋ก๋องปู๋จา ท้าวเวสสุวรรณจะได้จดเอาจื้อไปบอกหื้อพญาอินทร์ พญาอินทร์จะได้จดเอาจื้อหมอนั้นไว้ แล้วจะได้เกิดร่วมศาสนาพระอริยเมตไตร อันนี้อันนึ่งนะ เออ ฟังอยู่อย่า อันตี้สอง วันพูกจะเป๋นวันศีล มาค่ำวันเนี้ย เปิ้นจะตี๋ก๋องปู๋จา ตี๋ก๋องปู๋จา หื้อคนได้ยินว่า โอ้ วันพูกวันศีลแล้ว เกียมข้าวเกียมน้ำไปวัดไปวา เก็บดอกเก็บดวง อันนี้ก็แสดงว่าอานิสงส์นักกำเดียว ตุ๊ลุงไปหันตี้ศรีลังกานะ เปิ้นใส่ข้าวพระเจ้า เปิ้นใส่เมื่อค่ำนะ ใส่ตึงวันนะ ตี๋ก๋อง โอ้ คนไปแวดกั๋น ดอกไม้ธูปเตียนกั๋นสะหลอนตี้วัดพระเขี้ยวของพระพุทธเจ้าอะ พระเขี้ยวแก้วเปิ้นว่า อยู่ตี้ประเทศศรีลังกาปู๊นน่ะ ได้บุญเน่อ เออ ได้บุญเน่อ จะตานกา ฮะ ของปู๋จาตี้วัดกา กั๋นคัดตานก็ตานเต๊อะ วัดใดก็ได้ ถ้าก๋องหลวงเอามางุ้มก็ได้บุญ เออ ถ้ามันหน้ามันโปดนะ เสียเนาะ เต็มใจ๋แล้วบ่ เออ ยินดี ยินดี เออ ตี๋ก๋องปู๋จา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า ฮัลโหล ไหว้สาเจ้า เออ เจริญพร อันขอกราบขอบคุณตี้ประท้วง ก็เป๋นดีนั่นแหละตุ๊ลุง ฮะ ประท้วงกั๋นนี่ก็ดีเหมือนกั๋นเนาะ บ่เป๋นหยัง บ่เป๋นหยัง เปิ้นก็มี เปิ้นก็อยากหื้อได้ยินได้ฟัง เปิ้นก็อยากหื้อได้ถามพ่อง เออ เออ ว่าเฮาถาม เฮาอู้กั๋นเมินไปหน่อยก็ มันก็น่ารำคาญ ครับ ก็ขอขอบคุณตี้เปิ้นประท้วงสนานตะวา เออ ตะวาเป๋นฟังกันอยู่ โอ้ แต่ว่าในเมตตา เมตตา อย่างตี้ลุงบอกว่า เออ เมตตากั๋น เออ เนาะ ครับ เจริญพร เนี่ย ตี้เปิ้นได้บอกมาเนี่ยครับเนาะ เจริญพร ครับ เออ ของ ของมันเป๋นของมงคล เออ เป๋นยะเกิดสารเกิด เออ โอ้โห เปิ้นตี๋ปู๋จาเนี่ย วัน 7 ค่ำ วัน 14 ค่ำ เออ ครับเนาะ บอกทุกคน ครับ เออ ครับ ไปสาธุลุงเด้อ เออ เจริญพร เอาป้อหนานเปิ้นบ่โคตรบ่เกลียดหยังวะ ยินดี คนเฮา ปี้ฮู้สองน้องฮู้นึ่ง ฮู้คนอย่างคนอย่าง หรี่วิทยุลงหน่อยลอ ฮัลโหล หรี่ลงแถม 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 หรี่วิทยุกะ ถ้าโทรมาหาตุ๊ลุงเน่อ กำบ่าอั้นก็เบ่นหน้ามันไปตางปู๊นเหีย หน้าลำโพงเข้าหาไมค์นี่ เอาพ่อง มันตึงนักแก่ เข้าหาโทรศัพท์ มันตึงหอนอย่างเงี้ย เออ ป้อหนานเปิ้น เอา เปิ้นบ่โขดบ่เกลียดหยังเน่อ เปิ้นฮู้ตั๋วเปิ้นละ เออ มันเป๋นธรรมดา ฮัลโหล นมัสการครับตุ๊ลุง เออ ขอตอบปัญหาครับ เออ ปัญหาตี้ว่ามีหลายๆ หูหลายๆ ต๋านะครับ เออ สัตว์ประหลาดนะครับ ฮะ สัตว์ประหลาดครับ สัตว์ประหลาด มันมีหมูกี่ตี๋นกี่ขา พวกจ๋ำบ่ได้อะ ครับ เออ สัตว์ประหลาด เอาเนาะ ครับ ครับ เออ ตกลง โอเค ถ้าจะถูกละ ของมันประหลาดอะ มันถามปัญหาตี้อี้ มันต่ำถามน้อยเดียวอะกะ ไปถามนักนำไป มันเวลามันจ๋ำกัด ฮัลโหล นมัสการตุ๊ลุง โอ้ มาทำแล้ว บุญธรรมเนาะ บุญธรรม โอ้ นมัสการครับ เออ บุญธรรมละปูนเนาะ โอ้ เออ ฟังตุ๊ลุงนะครับ เออ มาได้โทรมาถามเนาะ เออ ก็ เออ ฟังตุ๊ลุงตอบปัญหาอีก เออ ศรัทธาเปิ้นถาม เปิ้นก็บ่เข้าใจ๋เนาะ เออ นั่นกะ เปิ้นบ่เข้าใจ๋ เออ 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 อีกแต่ เออ นะครับเนาะ ฉะนั้นกะ เอาวันนี้มันก็อย่างนั้นนะเนาะ บางครั้งมันก็บ่ฮู้ตุ๊ลุง แม่นน่ะ เออ บ่ฮู้ ก็ได้ยินตี้เปิ้นคนฮู้เปิ้นถาม เออ เขาก็เข้าใจ๋กับเปิ้น แยกกับตุ๊ลุง เนาะ นะครับ เออ เออ วันนั้นผมฟังมหาวิทยุว่าแป๊นพิษณุว่าตุ๊ลุงจะมาเทศน์ เนี่ย วัดเจ็ดลินเนี่ย ต้องว่ากัน เหมือนกันได้ยินมหาวิทยุเปิ้นว่า วันนี้ เออ วันที่อย่างเดือนสิงหาตุ๊ลุง เออ แม่นน่ะ วันเดือนสิงหาพู้นก่อน วันตี้ 2 เออ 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 แม่นน่ะ ทีแรกจะวันตี้ 2 ตุ๊ลุงว่าจะไปหมอเปิ้นนัดเนาะ นัด ผ่าวันนั้นตวย มันจะบ่ได้ไป จะไปวันตี้ 19พู้นก่อน อ๋อ วันตี้ เออ ต้านมหาเปิ้นมาหาวัดนี่ เออ นั่นก็ได้ยินไป เออ จะนิมนต์ตุ๊ลุง เออ เออ วันตี้ 19สิงหา เออ ตุ๊ลุงเนาะ เนาะ 19สิงหาพู้นก่อน เออ เวลา เออ สัก 7 โมง 8 โมงเนี่ย อ๋อ เออ ถ้าคนไปพร้อม8 โมงก็จะเทศน์8 โมง ครับ ไปพร้อม7 โมงก็จะเทศน์7 โมง พอดีอันลูกของป้อน้อยวงเปิ้นฮอมตางวันนี้ปัน อ๋อ เอาไป เอาหยังก็ เอาพิมพ์หนังสือ พิมพ์หนังสือสวดมนต์ อ๋อ ก็เลยเอาฮอมเปิ้นไปเหีย ครับ เออ พอดี พอดี เปิ้นเนาะ เออ ครับผม ครับ ครับ ก็รบกวนตุ๊ลุงไปอีกนะตุ๊ลุง เออ เจริญพรเนอะ นมัสการครับผม เออ เจริญพร เออ โอ้ ละปูนปู้นเนอะ วันนี้นะ ตะวาเมืองน่าน ตะวาเมืองน่าน พะเยา แล้วก็หยังก็ แม่กระจาน เวียงป่าเป้า โอ้ ไก๋เนอะ โทรมาหาตุ๊ลุงนะ ดีใจ๋แต๊ๆ วังชิ้นนี่หลายวันละบ่ได้ยิน เออ กับตางานแม่ทะนะ เอาไปไก๋เนอะ บ่าเดี่ยวนะ คนได้ฟังกั๋นเรียบร้อย อันถ้าว่ากำอันใดบ่เปิงใจ๋นี่นะ บอกตุ๊ลุงกำเนอะ โทรมาหาตุ๊ลุงตี้ 121222 ก็ได้ เอ๊ะ ตี้ตุ๊ลุงว่าวันนั้น วันนั้นนะ ว่าใค่เปิงใจ๋เนอะ มาบอกหื้อตุ๊ลุงกำเนอะ ตุ๊ลุงบ่ใค่หื้อบัวจ๊ำน้ำขุ่นนะ บ่ใค่หื้อบัวจ๊ำน้ำขุ่นนะ เฮาจะได้แก้ไขปรับปรุง เออ เปิ้นว่าหลวกคนเดียวบ่ต้องเหง้าตึงหมู่นี่หรอก เออ เปิ้นว่าจาอั้น ตุ๊ลุงดีใจ๋ตี้ท้วงมาหยังมา ฮัลโหล ฮัลโหล เออ ตุ๊ลุงนะ เออ แม่นแล้ว ตะวา ตี้ประท้วงตะวาเนี่ยนะ ฮะ ตี้ประท้วงตะวา เออ ประท้วงตะวา ว่าหนานเปิ้นบ่โขดนะ อ้ายเนอะ เออ ก็ดีแล้ว คนไหนเปิ้นบ่โขดได้ โอ้โห บ่โขดแต๊ เปิ้นว่าดีว่ะ มีศีลมีธรรมหมดเลย เออ ปิ้งหมูสองน้องคนนึ่ง เอ้า คนไหน ฮะ ได้ยินคนไหนอู้ เดี๋ยวปี้ก็ดีใจ๋อ่ะ เออ เออ ยินดีกับเปิ้นน่ะเนาะ อ๋อ ยินดีกับเปิ้นก่ะ เออ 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 เขามีปัญหาไปถามตุ๊ลุงเนอะ เออ เออ นี่ก็ขอบคุณจังนักอ่ะ เออ ครับ ครับ เออ เจริญพรเนอะ ครับ เอาจ้วยกั๋นเนี่ยกะ เฮาบ่โขดบ่เกลียดนะหื้อกั๋น ความโขดนี่มันเป๋นกิเลสเนาะ โลภะ โทสะ โมหะ ฮัลโหล ครับ ไหว้สาครับ เออ ลุงครับ ครับ ครับ ก็ขอให้คุณลุงรักษาสุขภาพดีนะครับ เออ สุขภาพดี ครับ เออ เจริญพร ลุงรักษาสุขภาพดีนะครับ เออ โอ้ ครับ ยินดีน้อมฮับ เออ วันนี้มาอู้กับตุ๊ลุงอิ่มหลายครับผม โอ้ อิ่มหลาย โอ้ ยินดีเนอะ ไหว้สานะครับ เออ ยินดี ครับ ไหว้สาแล้ว เออ เจริญพร เจริญพร โอ้ ประเดี๋ยวนี้มัน 7 โมงป๋ายแล้วหน้อยอะเนอะ ศรัทธาก็มา มาพ่องอะเด้อ หยอดๆ ย้อยๆ ตี้บ่มาเตื้อก็เพราะฟังตุ๊ลุงอยู่ เอ้า เอาแถมสักสาย ฮัลโหล ครับ นมัสการตุ๊ลุงครับ เออ วันนี้นะ รถด่วนเราครับ ขบวนรถด่วนจะไปจอดอยู่วัดฝายห้ามเลย อ๋อ ฝายห้ามกะ ครับผม วัดฝายห้ามครับ ตุ๊ลุงบ่หันรายก๋านเลยอะ อ๋อ หันก็ติดป้ายแล้ว แต่ว่าไม่ผ่านมาแล้ว เออ เอาเก้าอี้จัดสถานที่กัน โอ้ ดีเนาะ ฝนบ่ตกเนาะ ครับผม ครับ เออ ประกาศไปอันตัวเลย ใผว่างไป เออ ไปเลย เออ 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 ครับผม เออ เจริญ เออ เจริญพรเนอะ ปี้น้องกลุ่มหนุ่มสาวจังหวัดเจียงใหม่เนอะ วันนี้รถด่วนจะไปจอดตี้วัดฝายห้ามเนอะ ฮัลโหล เจ้า เจ้า ตุ๊ปูจั๋นตี้ น้องจุ๊บจิ๊บนี่ตา มีคำถามไหมเจ้า เออ ว่าจะใดก็ตุ๊ปูจ๋ำหยังก็ ว่าแถมกำอ่ะน้อง ลูกว่าหยังก็ ตุ๊ปูลืมไปละ ฮัลโหล จ๋ำว่าใหญ่ก็ ว่าเจื้อใดก็ อันนี้ โอ้ ตุ๊ปูบ่ได้ยินทีอะ เจ้า ฮะ เจ้า เจ้า น้องไปโฮงเฮียนก่อวันนี้ ไปเจ้า เออ กิ๋นข้าวงาแล้วยัง กิ๋นข้าวงาแล้วยัง กิ๋นข้าวแล้วยัง เจ้า เออ กิ๋นข้าวไปโฮงเฮียนน่ะนะลุงเนอะ เจ้า เออ ยินดีละ เอ้า ตุ๊ลุงจะปั๋นปอนแล้วเนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ วัดเจ็ดยอดพระอารามหลวง ขอเชิญร่วมบุญใหญ่ครั้งประวัติศาสตร์ กับการบูรณะโบราณสถานที่มีอายุเก่าแก่กว่า 500 ปี เป็นวัดที่พระเจ้า